memories countdown till we shine. Yeah, you are mine, you are mine. 너의 혼자 던진 경쟁의 완성 기르던 계절 이제 모두 외쳐 awesome. 우리를 향해 새기고 우리는 가끔 시작이라고 말하고 싶은 거야. 나이스. 지금 메모리즈 하면서 싹 들어보고 있는데 여전히 너무 아름답습니다. 역시 진짜 반갑다. 저기 이 진짜 무대 구조가 너무 좋은 것 같아요. 진짜 가까이서 볼 수 있어서 진짜 잘 보여. 진짜 여기 있어도 끝까지 보여요. 이따가도 이제 구석구석 다닐 테니까 가까이 가면은 인사 잘해 주세요. 네. 인사 잘해주세요. 아니 그리고 원빈이가 아까 사책하기 전에 오늘 사책에서 역대급 섹시를 보여준다고 했었거든요. 제가 그랬었잖아요. 내가 왜 제가요? 제가 언제였나요? 그랬네요. 그래서 진짜 그랬어요? 어떤 섹시 보여줬나? 아직 네. 살짝만 아껴보자. 아껴보자. 그치? 좀 아낄게요. 살짝만. 살짝만 아껴보세요. 네, 좀 이따가 공공연 때 역대급 보고 싶은 역대급 보여줘야죠. 네. 근데 뭐 찬영이는 또 뭐 역대급 귀여움을 보여준다 했는데 맞아. 그랬어요. 왜냐면 지금 너 뭔가 헤어스타일이 메모리즈대로 뭐 느낌인데 그때로 돌아가는 애교 시 2종 세트 어때요? 시 2종 세트. 그러면 은성이 형이랑 같이 애교를 2종 세트 세트로 한번 세트 3, 2, 1 하나 둘 셋. 제가 이번에 공연 촬영하면서 한국이 조심해야 돼요. 뽕은 아니에요. 뭐야, 돌발 공? 다른 형들한테 할 수도 있다는 거예요? 그쵸. 갑자기 어떤 무대에서 일단 어떤 무대 알겠습니다. 오. 소름 돋았어. 나 아직도 여기 닭살도 봤어요. 막내니까 선전이 옆에 있어. 네. 혼자 옆에 있어. 나 왼쪽에 오케이. 우리 또 다음 진행해 봅시다. 다음 곡 갈까요? 뭔지 한 번만 알려주세요. 그럼 이 곡은 되게 저희와 함께 뭔가 추억이 된 곡인 것 같은데. 이찬영이 방금 스포했네. 방금 그죠? 멘트가 맞아. 지금 스포했네요. 그리고 다음이 마지막입니다, 여러분. 그러니까 같이 즐길 수 있죠? 네. 다음 곡은 봄키스. 맞습니다. 오랜만이다. 우리의 추억의 곡.